불멍에 어울리는 모닥불 함께 불러보도록 하겠습니다. 문화센터에서 물떨결에 듣게 된 수업인데요. 독주 발표회가 있었습니다. 갑자기 뭘 부를까 하다가 모닥불을 부르게 됐네요. 얼마나 긴장이 되던지요. 어쨌든 완주를 했답니다. 한번 들어보실까요? 괜찮았나요? 정원의 모닥불 실제로 피운 장면인데요. 겨울이 되면 모닥불이 떠오르죠. 뭔가 온기가 가득한 따뜻한 그런 온정 같은 것. 그래서 저는 모닥불을 좋아한답니다. 여러분은 불멍 좋아하세요?